인연 서설 문병란 꽃이 꽃을 향하여 피어나듯이 사람과 사람이 서로 사랑하는 것은 그렇게 묵묵히 서로를 바라보는 일이다 물을 차는 뿌리를 안으로 감춘 채 원망과 그림을 불길로 건네며 너는 나의 애달픈 꽃이 되고 나는 너의 서러운 꽃이 된다 사랑은 저만치 피어있는 한 송이 불꽃 이 애틋한 몸짓 서로의 빛깔과 냄새를 나누어 가지며 사랑은 가진 것 하나씩 잃어가는 일이다 각기 다른 인연의 한 끝에 서서 눈물의 청한 눈빛 하늘거리며 바람결에도 곱게 무리지는 가슴 사랑은 서로의 눈물 속에 처져가는 일이다 오가는 인생길에 앳듯이 피어났던 너와 나의 애달픈 영분도 가시덤 풀 찔레꽃으로 어우러지고 다하지 못한 그리움 사랑은 하나가 되려나 마침내 부서진 가슴 빛빛 눌로 타오르나니 이 밤도 파도는 밀려와 잠 못뜨는 바닷가에 무리알로 부서지고 사랑은 서로의 가슴에 가서 고이 죽어가는 일이다